라이딩할 때 블루투스로 듣기 좋은 한당의 바이크판 샀던 반장 팟캐스트 시작합니다. 인터넷 바이크 커뮤니티죠. 바튠에 올라온 한 글에서 시작된 사건인데요. 이륜차 불법 튜닝 신고, 그리고 구조 변경 대행 관련 논란입니다. 이게 도대체 어떻게 됐는지, 또 최종 결론은 뭔지 궁금하셨을 라이더 여러분들 많으실 텐데요. 오늘 그 핵심 내용들을 한번 짚어보겠습니다. 사건의 시작이 2020년 12월이었죠. 네, 맞습니다. 나이티라는 닉네임을 쓰시는 분이 바튠에 글을 올리면서였어요. 그때가 마침 4월 이후로 풀배기 구조 변경이 굉장히 어려워진 시점이었거든요. 풀배기 그리고 구조 변경, 흔히 구변이라고 하죠. 라이더분들께 간단히 설명 좀 해주시겠어요? 네, 풀배기는 쉽게 말해 엔진부터 머플러 끝까지 배기 시스템 전체를 통으로 바꾸는 튜닝을 말하고요. 구변은 구조 변경의 줄임말인데 이렇게 튜닝한 부품을 합법적으로 사용할 수 있도록 나라에 신고하고 승인받는 절차입니다. 이게 꼭 필요하죠. 근데 그게 어려워진 상황에서 어떤 주장이 나온 건가요? 그 나이티라는 분의 주장은 특정 인물, 수원 영통구에 살고 검정 카니발 차량을 이용하는 걸로 보이는 사람이요. 양만장 같은 라이더들 모이는 곳에서 일부러 불법 튜닝 바이크만 골라서 신고를 남발하고 다닌다는 거였어요. 일부러요? 네. 특히 구조 변경, 그러니까 구변이 안 된 신형 S1000RR 같은 고가 바이크들이 주요 타겟이었다. 뭐 이런 이야기였죠. 근데 신고만 한 게 아니라면서요. 그 다음 행동이 더 문제였다고요. 맞습니다. 그게 핵심인데 신고를 해서 라이더들을 불안하게 만들어 놓고는 그 신고당한 사람들한테 접근을 하는 거예요. 그래서 내가 이거 문제 해결해 줄 수 있다 이러면서 꽤 높은 금액, 한 130만 원에서 150만 원 정도 얘기가 나왔는데 그 돈을 받고 구변 대행을 해주겠다고 제안했다는 의혹이었죠. 와, 그건 정말 나이티라는 분이 비유도 했던데요. 검사가 기소해놓고 변호사로 나서는 격이라고. 네, 그런 격한 표현까지 썼었죠. 그만큼 부당하다고 느꼈던 것 같아요. 그런데 그 구변 대행 방식 자체에도 문제가 있었다고요? 네, 그것도 지적했어요. 나이티 주장은 서류상으로는 순정 촉매, 그러니까 배기가스 정화하는 부품이죠. 이걸 그대로 둔 것처럼 서류를 꾸몄다는 거예요. 하지만 실제 풀배기 시스템에서는 기술적으로 불가능한 속임수다 이렇게 주장을 했죠. 서류랑 실제가 다르다. 그렇죠. 이런 방식은 나중에 환경검사, 라이더들은 보통 환검이라고 부르는데 여기서 100% 걸릴 수밖에 없다 이렇게 경고를 한 겁니다. 환검은 정기적으로 배기가스나 소음 검사 받는 거잖아요. 그 글이 올라오고 나서 바툼의 커뮤니티 반응은 어땠어요? 댓글들이 많이 달렸다고요? 정말 폭발적이었습니다. 댓글이 정말 많이 달렸는데 대부분은 그 의혹의 당사자를 향해서 뭐 소름 돋는다, 진짜 쓰레기다, 라이더의 적은 라저그라 중에서도 역대급 악질이다 이런 식으로 엄청나게 격분하는 분위기였어요. 분위기가 정말 험악했겠네요. 네, 그리고 일부 라이더들은 나도 비슷한 제안 받아봤다. 또는 내가 저 사람한테 구변 대행 맡겼었는데 이런 경험담을 공유하기도 했고요. 나이티 주장에 힘을 실어진 거죠. 심지어 그 신고자가 특정 바이크 관련 업체의 대표 아니냐? 이런 주장까지 댓글에서 나왔습니다. 이야, 정말 커뮤니티가 발칵 뒤집혔군요. 결국 이 문제가 법정까지 가게 된 거죠? 네, 맞습니다. 2021년에 의혹의 당사자죠. 그러니까 카니발 차주랑 관련 인물들이 나이티를 고소했어요. 허위사실 적시에 의한 명예훼손 그리고 영업방해 혐의로 형사고소를 하고 민사소송까지 같이 제기했죠. 그 결과가 나오기까지 시간이 꽤 걸렸다고 들었어요. 네, 무려 4년 반 정도가 걸렸습니다. 그리고 2025년 8월에 나이티가 다시 바춤에 글을 올려서 최종 결과를 알렸습니다. 결과는 어떻게 나왔나요? 형사고소는 경찰 단계에서 혐의 없음, 즉 불송치 결정으로 끝났고요. 상대방이 이의 신청을 해서 검찰로 갔는데 검찰에서도 역시 무혐의 처분을 받았다고 합니다. 형사상으로는 문제가 없다는 거군요. 민사는요? 민사소속 역시 1심 그리고 항소심인 2심까지 모두 나이티가 전부 이겼습니다. 원고, 즉 카니발 차주 측이 패소했고 항소도 기각됐다고 밝혔어요. 법원에서는 나이티의 주장을 어떻게 본 건가요? 판결 내용을 보면 나이티의 글에 다소 과장된 표현이 있을 수는 있겠지만 전체적으로는 진실된 사실에 기반한 걸로 보이고 또 이게 단순히 비방하려는 목적보다는 공공의 이익, 즉 공익을 위한 문제 제기로 봐야 한다 이렇게 판단했습니다. 그리고 중요한 점이 있다고요? 네, 특히 법원이 논란이 됐던 그 구조 변경 방식 자체가 현행법을 위반한
위법한 행위라고 명확하게 명시했다는 점입니다. 이게 굉장히 중요하죠. 위법이라고 판결문에 나왔군요. 그런데 승소 후기 글에서 더 충격적인 내용이 또 나왔다고요? 네, 이게 정말 좀 심각한 부분인데요. 나이티는 소송 과정과 추가적인 증거 수집을 통해서 상대방의 구변 방식이 단순한 편법을 넘어서 사문서 위조에 해당할 수 있는 정황을 발견했다고 주장했습니다. 사문서 위조요? 그건 범죄잖아요. 그렇죠. 사문서 위조는 개인이 작성한 문서지만 공문서처럼 법적인 효력이 있는 서류를 속일 목적으로 위조하거나 변조하는 범죄를 말하는 겁니다. 구체적으로 어떤 방식의 위조를 의심하는 건가요? 처음에는 이제 촉매가 있는 것처럼 정상적인 서류를 제출해서 승인을 먼저 받는 거예요. 그 다음에 담당자가 서류를 꼼꼼히 다시 확인 안 한다는 점을 이용해서 슬쩍 촉매가 제거된 도면으로 바꿔치기 하는 방식으로 공공기관, 그러니까 교통안전공단을 속였다는 주장인 거죠. 와, 그게 만약 사실이라면 그 방식으로 구변을 받은 라이더들은 자기도 모르는 사이에 서류가 위조된 바이크를 타게 되는 거잖아요. 바로 그 점이 제일 큰 문제입니다. 서류 자체가 조작되었을 가능성이 있다는 거죠. 그래서 나이티는 이런 방식으로 피해를 입었을 가능성이 있는 라이더들, 특히 신형 S1000RR이나 CBR1000RRR 같은 기종 차주들에게 연락을 달라고 했어요. 향후에 법적 대응을 하게 되면 도움을 주겠다고 나선 거죠. 아, 피해자들이 더 있을 수 있다는 거네요. 네, 커뮤니티 댓글에서도 일단 나이티 승소 소식이 안도하는 반응이 많았지만 동시에 여전히 비슷한 불법적인 방식으로 영업하는 다른 업체들이 있는 건 아니냐, 이런 우려의 목소리도 높았습니다. 라이더 여러분, 이 사건을 보면 이게 단순히 한 개인의 의혹제기나 법적 다툼, 이걸 넘어서는 문제라는 걸 알 수 있습니다. 현행 이륜차 튜닝 관련 제도의 어떤 허점, 그리고 온라인 커뮤니티에서 정보가 얼마나 빠르고 넓게 퍼지는지, 또 그 정보에 대한 책임은 얼마나 무거운지, 이런 것들을 다 보여주는 사건 같아요. 네, 맞아요. 불법 행위는 당연히 없어져야겠지만 동시에 라이더들이 합법적인 테두리 안에서 안전하게 좀 개성을 표현할 수 있도록 합리적인 규제 개선에 대한 논의도 필요해 보입니다. 그렇죠. 그리고 온라인상에 정말 자극적인 정보들이 많잖아요. 그 속에서 우리가 어떻게 사실관계를 좀 더 명확히 파악하고 또 스스로를 보호하면서 건전한 라이딩 문화를 만들어갈 수 있을지 한번 좀 다 같이 고민해봐야 할 문제가 아닌가 싶습니다. 현당의 바이크판 사건 반장 팟캐스트는 여기까지입니다. 한당 채널 좋아요, 구독 꼭 부탁드려요. 감사합니다.